뻥뻥이들! 오늘은 그 유명한 포천이 동갈비를 먹으러 왔어. 여기는 백운 계곡에 있는 폭포수갈비 식당이야. 저것 봐, 야들야들 갈비살. 입에서 녹는다, 녹아! 갈비 먹고 백운 계곡 폭포에 들어가서 물놀이하고 또 갈비 먹고 또 먹고 하루 종일 물놀이하며 여름을 보내는 거지. 토종닭으로 만든 닭도리탕은 내 인생 닭도리탕으로 맛집 찾았어. 그 밑반찬도 푸짐하게 나오고 반찬도 하나하나 너무 맛있어. 여름 물놀이 하러 갔다가 맛있는 것도 먹고 일석이조인 셈이지. 여기는 포천 폭포수 갈비, 숯불이 동갈비, 토종 닭도리탕, 감자전, 도토리묵 등 다양한 음식을 엄마 손맛으로 즐길 수 있어. 더운 여름날엔 백운 계곡으로 놀러 가자. 빨리 떠나자 폭포수 갈비 먹으러. 야호호!